가물 성대모사입니다. 예를 들어서 창문 닦는 소리. 뭐 이런 거. 네. 저 부잣집 뱃소리 할게요. 아, 부잣집 벨소리. 되게 잘하실 것 같아요. 드라마 보면 평창동 사모님 때. 아, 네네. 아, 인정합니다. 트로 씨. 저는 뭐 물 끓는 소리? 오! 궁금합니다. 커피포트 그- 커피포트. 저희는 박수 칠 준비만 하고 네, 있겠습니다. 리액션. 자, 준비되셨나요? 네. 하나, 둘, 셋. 아!